เฮาเอาจาอี้ เฮาจะแบ่งกั๋น เอ้า จะแบ่งกั๋นอย่างใด จะโบ๊ะเกิ่งกา เฮา บ่ใจ้จาอั้น เอาจาอี้ ถ้าว่า 7 วันนี้ หื้อนางมาอยู่กับพระราชาองค์แรก ป๊น 7 วันแล้ว แหม 7 วันต่อไป หื้อพระนางนั้นมาอยู่กับพระราชาองค์ตี้สอง เฮาสับเปลี่ยนกั๋นอย่างอี้ดีกว่า สงครามจะบ่เกิดขึ้น สุดท้ายอำมาตย์ทั้งสองก็ตกลงปลงใจ๋กั๋นอย่างอี้ ก็ได้ไปอู้หื้อพระราชาทั้งสองเมือง โอ้ย ไงลูกพี่ของใผของมันเนี่ยเนาะ ทีนี้พระราชาทั้งสองก็เลยตกลงปลงใจ๋กั๋นอย่างอี้ สุดท้ายสงครามก็สงบขึ้น โดยก๋านหื้อพระนางเนี่ยไปอยู่กับพระราชาเปลี่ยนกั๋น คนไหน 7 วัน คนไหน 7 วัน โอ้ บรรดาศรัทธาญาติโยมทั้งหลายฟังแล้ว ถ้าเฮาคิดไปแล้วนะ ทำไมมันถึงเป๋นอย่างอี้ นางมีบุพกรรมอะหยัง นางมีบุพกรรมอะหยัง มีความสวยความงามอะหยัง ทำไมถึงเปิ้นว่า ความงามบางครั้งมันก็เป๋นอันตรายหื้อกับเจ้าของมันเอง หรือบางครั้งมันอาจจะเป๋นอันตรายหื้อคนทั่วไป ก็เหมือนกับพระราชาทั้งสองเมืองนี่แหละ ปอจะเกิดสงครามขึ้นก็เพราะว่าหญิงคนนี้ ทั้งๆ ตี้ว่าเป๋นญิงตี้บ่งามตี้สุดในสองเมืองนั้น แต่ว่านางมีผิวพรรณวรรณะก๋านสัมผัสตี้ใผได้สัมผัสแล้วก็จะเกิดความติดใจ๋ ทำไมมันถึงเป๋นอย่างอี้ มีบุพกรรมอะหยัง ก็บุพกรรมของนางนั้นก็มีขึ้นว่า สมัย จาติก่อนเนาะ จาติก่อนเนี่ย นางนั้นเกิดเป๋นธิดาของช่างปั้นหม้อเนาะ วันๆ ก็จ้วยป้อจ้วยแม่ หมักดินพ่อง ขยำดินพ่อง มาดินพ่อง เนี่ยเนาะ จ๋นได้ดินตี้ว่าดีตี้สุด น่ะ ดีตี้สุด เอามาปั้นหม้อ ทีนี้มีหั้นวันนึ่ง ก็เป๋นช่วงตี้ว่าบ่ายๆ ใจ้ต๋อนเจ๊าเนาะ ก็มีพระปัจเจกพุทธเจ้าองค์นึ่งเนาะ พระปัจเจกพุทธเจ้าองค์นึ่ง เปิ้นได้มาบิณฑบาต บิณฑบาต ในขณะนั้นนางก่ำลังขยำดินอยู่ ก็หันพระมาบิณฑบาต ก็มาช่วงบ่ายๆ แลงๆ แหม นางก็แกล้งทำเป๋นบ่หัน น่ะ แกล้งทำบ่หัน ว่า เอ๊ะ ใจ๋ก็กึ๊ดในใจ๋ว่า ตุ๊หัวโล้นนี่มายืนอยู่อย่างนี้ มาผ่อเฮาเนี่ยหยัง เฮาก็บ่ใจ้ดีใจ้งาม อีหลอ เข้าข้างตั๋วเก่านะ มาเนี่ยหยัง มายืนอยู่หั้น พยายามจะหลบหลีกตางใด พระเจ้าก็ไปหา สุดท้ายนางก็เลยถามว่า ตุ๊ ตุ๊ ตุ๊มาเนี่ยหยังนี่ อีหลอ ตุ๊มาเนี่ยหยังนี่ โยม อาตมามาบิณฑบาตดิน นางก็กึ๊ดในใจ๋ว่า ตุ๊เจ้านี่มันจะเอาดินไปกิ๋นกา อีหลอ จะเอาดินไปกิ๋นกา เออ ต๋ามปกติเปิ้นก็กิ๋นข้าวกิ๋นน้ำนี่จะเอาดิน นะ ก็เลยถามว่า ตุ๊จะเอาดินไปเนี่ยหยัง อีหลอ อ๋อ อาตมาจะเอาไปยาอาสม หรือว่าถ้ำ คือมันรั่ว อีหลอ นางก็เลยเอาดินตี้ก่ำลังขยำได้ตี้จัดเหมาะเนาะ เอาใส่บาตร ก็ต๋อนตี้ใส่บาตรนั้นนางก็มีเจตนาตี้บริสุทธิ์อยู่เนาะ ก็หันใจ๋ว่า เออ ถ้ำมันหัวโล่ เปิ้นจะเอาดินไปยา ก็เลยถวายดินหื้อด้วยความเต๋มใจ๋อยู่ แต่ในขณะตี้ตุ๊เจ้า หรือว่าพระปัจเจกพุทธเจ้าเปิ้นได้ดินแล้วเปิ้นก็หันหลังกลับเดินออกมา นางนั้นแทนตี้จะหยุดนิ่งแค่นั้น แต่นางได้ทำปฏิกิริยาต่อพระปัจเจกพุทธเจ้า โดยทำหน้าต๋า เปิ้นฮ้องว่าต๋าเหล่ ต๋าดีแต๊ทำเป๋นต๋าเหล่ บิดปาก แป๋งปากมุยมุยพ่องอี้เนาะ แป๋งปากมุยพ่อง บืนปากใส่พ่องอี้ก่ะ แล้วก็แป๋งฮูดังแม็บตวยอี้เนาะ ปายปอกำบ่าเงก ง้างอย่างกับจะตี๋เนี่ยเนาะ อยากจะเอากอกใส่บ่าเงก เอาบ่าเงกใส่หัวเนี่ยก่ะ กำบ่ากอก น่ะ กำบ่ากอกจะเอาไข้ไว้ใส่หัว ปายปอเดินล่อเลียน ทั้งๆ ตี้เปิ้นก็ พระปัจเจกเปิ้นก็เดิน มีทำเดินล่อเลียนเหมือนคนขาเป๋ โดยบุพกรรมของนางตี้ทำกับพระปัจเจกพุทธเจ้า เมื่อนางสิ้นบุญแล้วก็ได้ไปเกิดในนรก ตกนรกหมกไหม้ ป๊นจากนรกแล้ว โดยเศษของกรรมตี้ยังบ่หมดเตื้อ นางก็ได้มาเกิดในภพนี้จาตินี้เป๋นลูกสาวของจาวบ้านครอบครัวนึ่ง พอเกิดมาปุ๊บโดยบุพกรรมของนางตี้กระทำไว้ เกิดมาแล้วต๋าเหล่ ฮูดังแม็บ ปากเบี้ยว มือหงิกงอ ขาเป๋ ผิดปกติหมด แต่ส่วนดีของนางก็คือนางได้ถวายดินตี้ผ่านจากก๋านกรองก๋านกลั่นอย่างมันดีตี้สุดแล้ว ดินนั้นนิ่มนวล เหมาะแก่ก๋านเอาไปปั้นเครื่องภาชนะต่างๆ โดยอานิสงส์ของก๋านถวายดินตี้ดีนะ นางเกิดมาก็เลยเป๋นคนตี้มีผิวพรรณวรรณะเนียน สัมผัสตี้นุ่ม ใครได้สัมผัสหนาเนื้อตั๋วของนางแล้วก็จะเกิดความรักความหลง เกิดความเต็มติดใจ๋ นี่แหละโดยอานิสงส์แค่นี้แหละ เกิดมาในจาตินี้นางจึงเป๋นพระมเหสี ของกษัตริย์ ของพญาเจ้าเมือง ของพระราชาตึงสองเมืองก่อน แน่ นี่โดยอานิสงส์เนาะ อันนี้แหละบรรดาศรัทธาญาติโยมตังหลาย อู้เถิงความสวยความงามของพระนางมาคันธิยาเนี่ย บางครั้งมันก็เป๋นอันตรายแก่ผู้คนตังหลายเหมือนกั๋น แม้แต่ตั๋วเองก็ยังเป๋นอันตราย อันตรายเหมือนกั๋น ความสวยความงามนี่นะ บรรดาศรัทธาญาติโยมเนาะ ใผตี้เกยผ่านเกยฮู้เกยหัน บางทีก็อาจจะทราบว่า ความสวยความงามนั่นน่ะ มันเป๋นอันตราย มันเป๋นอันตรายต่อผู้ ความงามกับอันตรายมันมาตวยกั๋น มันมากั๋นอย่างใด แม้แต่ความงามนั่นมันก็มีอันตรายแก่ตั๋วเองเหมือนกั๋นเนาะ มีอันตรายต่อตั๋วเองเหมือนกั๋น เพราะฉะนั้นพระอานนท์เถระก็เลยเล่าเหตุก๋ารณ์เหล่านี้หื้อภิกษุกัมโพชะว่า ความสวยความงามมันเป๋นอย่างอี้ นะ มันเป๋นอย่างอี้ เพราะฉะนั้นพระอานนท์ก็ได้เล่าต่อไปว่า พระศาสดานั้น หลังจากตี้ว่าพราหมณ์นั้นน่ะ ได้หัน ได้มีเจ้านึ่ง พราหมณ์นั้นก่ำลังปู๋จาไฟอยู่หน้าบ้านอยู่ ในขณะนั้นพระพุทธองค์ก็เสด็จมา เสด็จมาผ่านหน้าบ้านของพราหมณ์นั้นพอดี พอพราหมณ์คนนั้นหันพระพุทธเจ้าแล้วก็เปิงใจ๋ทันที โอ้ ปะละ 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 ลูกเขยของเฮา คราวนี้แหละ ลูกสาวเฮาคงจะได้ผัวละ ได้สามีละ เฮาปะแล้ว ปะแล้วสมณะองค์นี้ เอโล ก็เลยเข้าไปหาพระพุทธเจ้า นะ เข้าไปหาพระพุทธเจ้า บอกว่า โอ้ ท่านสมณะ เฮานี่นะ มองหาชายตี้จะคู่ควรแก่บุตรีของเฮามาเมินแล้ว บ่ปะ บ่ปะใผตี้จะมีความสวยความงามคู่ควรเต้ากับบุตรีของเฮาเลย วันนี้เฮาปะละ เฮาปะละ เฮาปะท่านละ ขอหื้อท่านเนี่ย รออยู่นี่กำเน่อ รออยู่เน่อกำเน่อ เดี๋ยวเฮาจะปาลูกสาวมาหื้อท่าน เห็นบ่ พราหมณ์นั่นก็บอกหื้อพระองค์ยืนอยู่นี่ก่อนนะ ทีนี้พระพุทธองค์นั้น โทษที เมื่อทรงประทับอยู่หั้นก็กึ๊ดว่า เออ ตัดนี้มันแดดมันฮ้อนเนาะ เดี๋ยวจะไปอยู่ฮ่ม อันนั้นพระองค์ก็เลยอธิษฐานจิตประทับรอยพระบาทนะ อธิษฐานจิตประทับรอยพระบาทโดยบารมีตี้เกยบำเพ็ญมาแล้ว ก็ได้ประทับรอยพระบาทไว้ตี้จุดจุดนั้น เสร็จแล้วพระองค์ก็เสด็จไปอยู่ใต้ต้นไม้ตี้มีเงา ร่มเงาดีอีกต้นนึ่ง ทีนี้พราหมณ์ผ่อเข้าไปบ้านแล้วก็ไปแจ้งหื้อกับนางพามณี บอกว่านางเข้าใจ๋เร็วๆ เข้าใจ๋เร็วๆ บัดเดี่ยวนี้เฮาปะป้อจายตี้มีความงาม มีเหมาะสมกับลูกสาวของเฮาแล้ว เธอเข้าใจ๋แต่งตั๋วลูกสาวเร็วๆ นี่ลอ ทีนี้นางพามณีเนี่ยก็จัดก๋านแต่งตั๋วหื้อลูกสาว พอพร้อมแล้วก็ปากั๋นออกมาเนาะ ปากั๋นออกมาจากบ้าน ปากั๋นมาออกจากรั้วประตู๋ ทีนี้ก็พราหมณ์ก็ไปหันว่า เอ๊ะ ตะกี้เฮาก็บอกหื้อสมณะเปิ้นยืนอยู่นี่ รออยู่นี่ ไปตี้ไหนอะนี่ เหลียวไปเหลียวมา นางพามณีหันกั๋นเหลียวไปเหลียวมา พอเหลียวไปเหลียวมาก็ไปหันใส่รอยเท้า ตี้พระองค์ทรงเหยียบไว้นะ ทีนี้นางพามณีก็กล่าวกับสามีว่า โอ้ นาย นายบ่ต้องติดต๋ามมหาบุรุษนี่เลย เพราะว่ารอยเท้าอย่างนี้น่ะ มันเป๋นรอยเท้าของผู้ตี้สละแล้วซึ่งโลกิยารมณ์ทั้งปวงแล้ว น่ะ บ่ใจ้เป๋นรอยเท้าของคนตี้ยังมี ยังอยู่ในโลกวิสัย ยังอยู่ ยังติดในโลกิยารมณ์ บ่ใจ้นะ สังเกตผ่อเน่อ เปิ้นว่า ถ้าเป๋นรอยเท้าของคนตี้มีราคะนี่ เปิ้นว่าจะมีรอยเท้าเว้ากาง นะ จะมีรอยเท้าตี้ว่าเว้ากาง ก็ โอ้ ง่ายๆ นะ ก็คือ องค์เท้านี่จะเว้ากางมาก ถ้าเป๋นรอยเท้าของเจ้าโทสะนี่จะหนักไปตังส้น นะ หนักไปตังส้น ถ้าเป๋นรอยเท้าของเจ้าโมหะนั่น ปลายเท้าจะจิกลง ส่วนรอยเท้าของบุรุษนี่เป๋นรอยเท้าผู้ตี้เพิกซึ่งกิเลสได้แล้วอย่างแท้จริง นางพามณีกล่าว เฮาบ่ต้องเสียเวลาไปติดต๋ามละ พราหมณ์นั่นก็ยังบ่แล้วใจ๋อะ ก็ยังว่าหื้อนาง นางบ่ต้องมาอวดฮู้ บ่ต้องมาอวดหลวก นะ บ่ต้องมาอวดฮู้อวดหลวก ทั้งๆ ตี้พราหมณ์นั้นก็ยังฮู้อยู่ว่าเป๋นรอยเท้าของใผเนาะ แต่เพราะต้องก๋าน นะ ต้องก๋าน ก็เลยปาบุตรีแล้วก็ภรรยาเที่ยวต๋ามไป เออ ก็พอดีไปปะใส่พระพุทธองค์อยู่ตี้ใต้ต้นไม้ โอ้ พราหมณ์นั่นก็ดีใจ๋ก่ะ นะ ดีใจ๋เนาะ ฮะ ก็ทำเป๋นกล่าวแบบเชิงต่อว่า ไอ้เนาะ ว่า เออ ตะกี้บอกหื้ออยู่นี่ยังบ่อยู่ ไปอยู่หยังตี้อื่น อี้ลอ ไปอยู่หยังตี้อื่น ทำไมเถิงบ่อยู่ตี้เฮาบอกหื้อ ไอ้เนาะ สมณะต้านมาอยู่อย่างนี้ ฮู้ก่อ ไอ้เนาะ บุตรสาวของข้าพเจ้านี่งามเลิศกว่า นะ หญิงสาวทั้งหมดในตี้นี่ก่อนะ ปายบ่ปอนะ เป๋นตี้ต้องก๋านของคนทั่วไปนะ ฮู้ก่อ ฮู้ก่อ เป๋นตี้ต้องอกต้องใจ๋ของคนทั่วไปเนี่ย โอ้ ต้านนี่ ทำเป๋นว่าย่อว่าหายแต๊เนาะ นะ ว่าย่อว่าหา เสร็จแล้วหลังจากตี้ว่าพราหมณ์นั้นได้ปบปะกับพระพุทธองค์แล้ว ก็พราหมณ์นั้นก็ได้บอกว่า โอ้ บัดนี้นะ ข้าพเจ้านี่จะได้นำนางผู้ตี้งามตี้สุดในแคว้นเนี่ย จะมามอบ เพื่อว่าจะเป๋นเบื้องบ่าของต้านแล้ว ขอหื้อต้านจงฮับบุตรสาวของเฮานี้ไว้อะ หื้อครองกั๋นฉันสามีภรรยาเถิด นี่ลอ โอ้ย ง่ายเนาะ เอาแบบง่ายๆ เนี่ย มอบลูกสาวของตั๋วเองหื้อพระพุทธเจ้า เพื่อว่าจะหื้อพระพุทธเจ้านี่ ถ้าอู้เถิงภาษาจาวบ้านเนาะ เอาไปเป๋นภรรยา นี่เนาะ เอาไปเป๋นภรรยา อยู่กั๋นเต๊อะ เพราะเฮาเปิงใจ๋ต้าน เถิงแม้ว่าต้านบ่มีสินสอดทองหมั้นอะหยัง เฮาก็บ่ได้เรียกร้องอะหยังสักอย่าง เพราะว่าเฮาหันว่าต้านนั่นแหละมีความเหมาะสมตี้จะมาเป๋นลูกเขยของเฮา นี่เนาะ พราหมณ์นั้นกล่าวนะ ในขณะนั้นพระพุทธองค์ก็ยังทรงประดับดุษณีอยู่ ก็คือหยุดนิ่งครู่นึ่ง พระองค์ก็ทรงรำพึงว่า โอ้ พราหมณ์ผู้นี้มีความหวังดีต่อเฮา ต้องก๋านสงเคราะห์เฮาด้วยสิ่งอันเป๋นตี้ฮัก สิ่งตี้หวงแหนตี้สุดของต๋น พระองค์ก็ทรงดำริไปว่า แต่สิ่งตี้พราหมณ์หื้อเฮานั้น เนาะ สิ่งตี้พราหมณ์จะมอบหื้อเฮานั้น ยังมีความแก่ ยังมีความเจ็บ และยังมีความต๋ายเป๋นธรรมดา ธรรมดา อู้ง่ายๆ ว่า สิ่งตี้พราหมณ์มอบหื้อนั้น เถิงแม้ว่าจะเป๋นสิ่งตี้ป้อแม่ฮักหวงแหน ดุจดวงต๋าดวงใจ๋ก็จริงอยู่ แต่สิ่งตี้พราหมณ์มอบหื้อยังมีความแก่ ความเจ็บ ความต๋ายอยู่ พระองค์ก็ทรงดำริต่อว่า เอาละ เฮาจะตอบแทนพราหมณ์ผู้นี้ น่าจะตอบแทนพราหมณ์ผู้นี้ ซึ่งในขณะพระองค์นั้นก็ยังบ่ได้ตอบฮับว่าจะฮับนางนั้น นะ อู้ง่ายๆ เนาะ จะฮับเอานางนั้นมาเป๋นภรรยา พระองค์ยังบ่ได้ฮับเตื้อ แต่พระองค์ทรงดำริก็คือคิดในใจ๋ว่า โอ้ พราหมณ์นี่มอบสิ่งตี้เป๋นตี้ฮักมาหื้อแก่เฮา แต่สิ่งตี้เป๋นตี้ฮักยังมีความแก่ ความเจ็บ ความต๋ายอยู่ เอาละ เฮาจะมอบสิ่งตี้บ่แก่ บ่เจ็บ บ่ต๋าย ก็คืออมตะธรรมหื้อแก่พราหมณ์นี้ และก็นางพราหมณีทั้งสอง พระองค์ก็ทรงดำริต่อไปว่า เออ อุปนิสัยเขาพอแก่กล้าตี้จะบรรลุธรรมของเฮาได้ก่อ นี่นะ พระองค์ก็ทรงเห็นว่า เออ พราหมณ์และพราหมณีนั้นมีอุปนิสัยนะ มีอุปนิสัยตี้จะบรรลุธรรมได้นะ จะบรรลุธรรมได้ พระองค์ก็เลยตรัสว่า พราหมณ์ ถ้าเฮาจะเล่าเรื่องบางเรื่องหื้อต้านฟังนั้น ต้านปอใจ๋ตี้จะฟังก่อ พราหมณ์ก็บอกว่า เอาละต้าน นะ เล่ามาเถิดสมณะ ข้าพเจ้าพร้อมอยู่แล้ว ต้าน ข้าพเจ้าพร้อมอยู่แล้ว ก็เลยถามว่า เอ้ย ต้านนั้นมีบุตรภรรยาอยู่หรือเปล่า นี่เนาะ มีถามว่ามีลูกมีเมียอยู่ก่อ นี่เนาะ คือในขณะนั้นพระนางมาคันธิยา พระนางมาคันธิยาก่ำลังฟัง อยากจะได้ยินกำตอบว่า พระพุทธองค์ว่า จากพระพุทธองค์ว่า มีลูกมีเมียหรือยัง นี่เนาะ มีลูกมีเมียหรือยัง นางมาคันธิยาบุตรของพราหมณ์นั้น ก็นั่งเพ่งพิศพระตถาคตเจ้า ก็คือนั่งมองดู เหมือนกับละอ่อนดูตุ๊กตา ซึ่งตี้ตนบ่เกยหัน พร้อมกั๋นนั้น พร้อมกั๋นนั้น มารยาแห่งสตรีซึ่งปรากฏอยู่ในเรือนร่างและนิสัยของอิทธิเพศทุกคนก็เริ่มฉายแวววาวออกมา ทางสายต๋าและริมฝีปาก นั่นก็คือนางก็แลต๋านิดๆ แล้วก็ใช้ลิ้นเลียผีปากน้อยๆ เนี่ยเนาะ นี่คือว่าเป๋นมารยา เนาะ เปิ้นฮ้องปัญญา ทีนี้พระพุทธเจ้าก็ฉายพระเนตรดูนางมาคันธิยานิดนึ่ง ก็ทรงฮู้จิตใจ๋อันปั่นป่วนของนางแล้ว ทีนี้พระองค์ก็เลยตรัสว่า ตรัสต่อไปว่า พราหมณ์ เมื่อเฮาอยู่ในวัยหนุ่ม มีเกศายังดำสนิท แล้วก็ถูกแวดล้อมโดยสตรีล้วนแต่สวยงามต๋า เป๋นตี้ปรารถนาของบุรุษเพศผู้ยังตัดอาลัยในบ่วงกามบ่ได้ พราหมณ์ เฮาเบื่อหน่ายในโลกิยวิสัย จึงได้สละสมบัติบรมจักรและนางผู้จ๋ำเริญต๋า ออกแสวงหาโมกขธรรมแต่เดียวดาย แล้วก็เที่ยวไปอย่างตี้บ่มีอาลัย ปลอดโปร่งเหมือนบุคคลตี้เกยเป๋นหนี้แล้วป๊นจากหนี้ เกยถูกคุมขังแล้วป๊นจากตี้คุมขัง เกยเป๋นโรคแล้ว แล้วก็หายเป๋นโรค หลังจากตี้เฮาท่องเที่ยวอยู่เดียวดาย แล้วก็ทำความเพียรอย่างเข้มงวด บ่มีใผตี้จะทำได้ยิ่งกว่า เป๋นเวลาอยู่ 6 ปี๋ เฮาก็ได้ประสบชัยชนะอย่างใหญ่หลวงในชีวิต ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ สงบเยือกเย็นถึงตี้สุด ล่วงป๊นบ่วงแห่งมารทั้งปวง ทั้งตี้เป๋นทิพย์และเป๋นของมนุษย์ มารและธิดามารคือนางตัณหา นางราคา และกั๋นนางอรดี ได้พยายามยั่วยวนเฮาโดยวิธีแปลกๆ เพื่อจะหื้อเฮาตกอยู่ในอำนาจ แต่เฮาก็หาสนใจ๋ใยดีมาก ในตี้สุดพวกมารก็ถอยหนีไปเอง เฮาได้ชนะมารอย่างเด็ดขาด จ๋นมีนามก้องโลกว่าผู้พิชิตมาร พระพุทธองค์ทรงหยุดอยู่ครู่นึ่ง ทรงกวาดสายต๋า สายพระเนตรดูทุกใบหน้า ในตี้สุดพระองค์ก็ตรัสว่า พราหมณ์ เมื่อได้เห็นนางตัณหา นางราคา และนางอรดี ซึ่งทรงความงามเหนือสามโลก นะ ทรงความงามเหนือสามโลก เฮาก็หาพอใจ๋แต่น้อยไม่ แล้วก็ทำไมเล่า เฮาจะพอใจ๋ในสรีระแห่งธิดาของท่าน ซึ่งเต๋มไปด้วยมูตรและคูถ พราหมณ์เอ๋ย อย่าว่าแต่จะหื้อแตะต้องด้วยมือเลย เฮาบ่ปรารถนาจะแตะต้องธิดาของท่านแม้ด้วยเท้า บรรดาญาติโยมทั้งหลาย คำคำนี้แหละมันเป๋นคำตี้เป๋นจุดเริ่มต้นของความเจ็บอกเจ็บใจ๋ของพระนางมาคันธิยา ตี้พระองค์ทรงตรัสไว้ว่า เฮาบ่พอ อู้ง่ายว่า เฮาก็หาพอใจ๋น้อยไม่ ก็ทำไมเฮาจะต้องพอใจ๋ในสรีระธิดาของนาง ซึ่งเต๋มไปด้วย อู้ง่ายๆ เนาะ เป๋นเต๋มไปด้วยขี้ด้วยเยี่ยวด้วยหยังสะปะในสรีระร่างก๋ายอี้นะ คือเฮาข้ามป๊นทุกอย่าง เถิงแม้แต่เหล่านางนาฏสนมทั้งหลายเฮาก็สละทิ้งได้ นางตัณหา นางราคา นางอรดี ซึ่งเป๋นลูกสาวของพญามาร ก็ยังบ่สามารถตี้จะทำหื้อเฮาอยู่ใต้อำนาจของเขาได้ เฮาป๊น เฮาอยู่เหนือสิ่งเหล่านั้นแล้ว แล้วทำไมเฮาจะต้องมาสนใจ๋ลูกสาวของท่าน ซึ่งเต๋มไปด้วยมูตรด้วยคูถเล่า เฮาบ่ปรารถนาแม้จะแตะต้องธิดาของท่านแม้ด้วยเท้า พระอานนท์ได้เล่าต๋อนนี้หื้อพระภิกษุกัมโพชะฟังแล้ว พระอานนท์ก็เล่าต่อไปว่า พระดำรัสต๋อนสุดท้ายของพระผู้มีพระภาคเจ้านั้น เป๋นเสมือนกับสายฟ้าฟาดเปรี้ยงลงบนใบหน้าของบุตรีพราหมณ์ นางฮู้สึกร้อนพราวไปหมดทั้งร่าง สำหรับสตรีสาวอะไรจะเป๋นเรื่องเจ็บปวดยิ่งไปกว่าก๋านเสนอตั๋วหื้อชายแล้ว แต่ถูกเขาเขี่ยทิ้งอย่างบ่ใยดี ดังนั้นนัยน์ต๋าซึ่งเคยหวานเยิ้มของนาง จึงถูกเคี่ยวหื้อเหือดแห้งไปด้วยไฟโทสะ ใบหน้าซึ่งเคยถูกชมว่างาม เหมือนจันทร์เพ็ญ นะ เหมือนจันทร์เพ็ญ บัดนี้นางได้ถูกเมฆคือความโกรธ เคลื่อนเข้ามาบดบังเสียแล้ว นางได้ผูกใจ๋เจ็บในพระศาสดาสุดประมาณ พระตถาคตเจ้าสังเกตเห็นกิริยาอาก๋านของนางโดยตลอด แต่พระองค์หาสนพระทัยอันใดไม่ ก็ทรงแสดงอนุบุพพิกถา พรรณนาถึงเรื่องทานศีลและผลแห่งทานศีล โทษของกาม แล้วก็อานิสงส์แห่งก๋านหลีกเล้นออกจากกาม ตี้เรียกว่าเนกขัมมะ เพื่อพอกอัธยาศัยแห่งพราหมณ์และนางพราหมณี จ๋นทรงเห็นว่ามีจิตอ่อนควรแก่พระธรรมเตสนาจั้นสูงแล้ว พระองค์ก็ทรงประกาศสามุกังสิกาธรรมเตสนา คืออริยสัจสี่ประก๋าน ช่างย้อมผู้ฉลาด พอกผ้าหื้อสะอาดแล้วนำมาย้อมสีตี้ตนต้องก๋าน พระธรรมเตสนาตี้พระองค์ทรงแสดงจบลงโดยก๋านสำเร็จมรรคผลของพราหมณ์และพราหมณี พระองค์เสด็จจากอาสนะทิ้งนางมาคันธิยคามไว้เบื้องหลัง มุ่งสู่ชนบทอื่นเพื่อโปรดเวไนยสัตว์ต่อไป ความงามแห่งสตรี มักจะเป๋นเหมือนดาบสองคม ก็คือหื้อทั้งคุณและก็หื้อทั้งโทษแก่เธอ และมีสตรีน้อยคนนักตี้จะจับแต่เพียงคมเดียว เพราะฉะนั้นเธอจึงมักประสบทั้งความสุขและก็ความเศร้าพร้อมความงันเป๋นมูลเหตุ กฎข้อนี้พิสูจน์หื้อได้โดยชีวิตของนางมาคันธิยา ซึ่งพระอานนท์ได้เล่าหื้อฟังต่อไปว่า โดยความพยายามอย่างยิ่งยวดในก๋านตี้จะแก้แค้นพระศาสดา เครื่องมือในก๋านใจ๊ความพยายามของนางมีอย่างเดียวก็คือความงาม เมื่อมีความพยายามความสำเร็จย่อมต๋ามมาเสมอ แล้วก็ในความพยายามนั้น ถ้าจังหวะดีก็จะทำสำเร็จขึ้น ดังนั้นต่อมาบ่นานนักนางก็จึงได้เป๋นพระมเหสีของพระเจ้าอุเทน แห่งโกสัมพี ก็โดยวิธีใด ก็บ่ฮู้ได้ว่านางได้เป๋นพระมเหสีได้อย่างไร ก็นับว่านางนั้นได้เป๋นใหญ่เป๋นโตพอตี้จะหาตางแก้แค้นพระศาสดาได้โดยสะดวก ดังนั้นเมื่อนางทราบว่าพระตถาคตเจ้าเสด็จมายังโกสัมพี พระนางจึงยินดียิ่งนัก คราวนี้แหละ พระสมณะโคดมผู้จ๋องหองจะได้เห็นฤทธิ์ของพระนางมาคันธิยา นางปรารภเรื่องนี้โดยความกระหยิ่มใจ๋ ก็เลยจ้างบริวารของนางพ่อง จ้างทาสจ้างกรรมกรพ่อง หื้อเที่ยวติดต๋าม แล้วก็ด่าพระศาสดาไปทุกมุมเมือง ทุกหนทุกแห่งตี้พระองค์เสด็จเหยียบย่างไป พระอานนท์ก็ได้เล่าต่อไปแหม เพราะขณะนั้นพระอานนท์ก็อยู่ในเหตุก๋ารณ์นี้ตวย พระอานนท์ได้พูดไปแหมว่า ข้าพเจ้าต๋ามเสด็จไปทุกหนทุกแห่งเหมือนกั๋น ถูกด่าแรงๆ จิตใจ๋ของข้าพเจ้านั้นก็ยิ่งกระวนกระวาย แต่พระตถาคตเจ้าทรงมีอาก๋าร